హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిర్వెనెలా ఛానల్. ఇవాళ చేయబోతున్న రెసిపీ ఏంటంటే ఫ్రెండ్స్, మన ఫ్రూటీకి కావాల్సిన పదార్థాలు చెప్తాను చూడండి. కచ్చిగా ఉన్న పప్పాయ, నేను మరీ కచ్చి తీసుకోలేదు, కొద్దిగా ఎల్లో వచ్చింది చూడండి, గట్టిగానే ఉంది. ఒక కప్పు చక్కెర, రెడ్ కలర్ ఫుడ్ కలర్ తీసుకున్నాను, ఇదిగోండి ఇది రెడ్, ఇది లైట్ ఆరెంజ్ కలర్ తీసుకున్నాను. ఇప్పుడు చేయబోయే విధానాన్ని చూపిస్తాను చూడండి. ఇప్పుడు మనం పప్పాయ కట్ చేసుకుందాం చిన్నగా, చాలా చిన్న ముక్కలుగా చేసుకోవాలి. ఇదిగోండి ఈ కలర్ ఉంటుందని తీసుకున్నాను నేను, కొద్దిగా లైట్ ఎల్లో. ఇదిగోండి పొట్టు తీసేసుకున్నప్పుడు చూడండి పొట్టు అనేది తీసేసుకున్నాను. ఇప్పుడు చిన్న ముక్కలు కట్ చేసుకుందాము. చూడండి చిన్న చిన్న ముక్కలు కట్ చేసుకున్నాం, ఈ సైజులో కట్ చేసుకోవాలి. చూడండి ఈ విధంగా ఒకే సైజులో కట్ చేసుకోవాలి చిన్న చిన్నగా. ఇప్పుడు చేయే విధానం కూడా చూపిస్తాను చూడండి. ముందుగా నేను గిన్నెలో పెట్టుకున్నాను, నేను ఒక చిన్న గ్లాస్ వాటర్ తీసుకుంటున్నాను. చూడండి నేను ఒక కప్పు చక్కెర తీసుకున్నాను కదా, నేను సగం కప్పు వేసుకుంటున్నాను. ఎందుకంటే నేను రెడ్ కలర్ ఆరెంజ్ కలర్ చేద్దాం అనుకుంటున్నాను కాబట్టి నేను సగం కప్పు వేసేసుకుంటున్నాను షుగర్. చూడండి సగం కప్పు చక్కెర వేసుకున్నాను కదా, కొద్దిగా మిక్స్ చేద్దాము. కొద్దిగా చక్కెర కరగనివ్వాలి. ఇప్పుడు నేను ఇందులో రెడ్ కలర్ వేసేసుకుంటున్నాను. ముందుగా చూసుకోవాలి మనకి ఎంత కలర్ కావాలనేది. కొద్దిగా చక్కెర కరిగే వరకు కలపాలి. చూడండి ఆల్మోస్ట్ మనకు చక్కెర అనేది కరిగిపోయింది. ఇప్పుడు నేను వేసేసుకుంటున్నాను పప్పాయ ముక్కలు. ఇప్పుడు మనం ఇలా వెల్లుల్లిపు అనుకొని సన్న మంట మీద మూత పెట్టేసుకోవాలి. అప్పుడైతే మన కలర్ కూడా మంచిగా పడుతుంది, షుగర్ కూడా మంచిగా పడుతుంది, మన చక్కెర పానకం కూడా మంచిగా పడుతుంది అన్నమాట. నేను రెడ్ కలర్ ఎక్కువ వేస్తున్నాను, కొద్దిగా ఆరెంజ్ తక్కువ వేస్తాను, ఎందుకంటే రెడ్ కలర్ అక్కడక్కడ ఆరెంజ్ మిక్స్ చేస్తాను. చూడండి ఈ విధంగా. ఇప్పుడు సన్న మంట మీద మూత పెట్టేసుకోవాలి. చూడండి ఇంకో కలర్ కోసం ఇంకో గిన్నె పెట్టుకున్నాను. నేను కొద్దిగా పప్పాయ ముక్కలు తక్కువ తీసుకున్నాను, నేను సగం వాటర్ తీసుకుంటున్నాను దానికోసం. ఇందులో కూడా షుగర్ వేసేసుకోవాలి. కొద్దిగా షుగర్ కరిగేంత వరకు కలుపుకోవాలి మనం. చూడండి మన షుగర్ అనేది కరిగిపోయింది. ఇప్పుడు నేను ఆరెంజ్ కలర్ కూడా వేసుకుంటున్నాను ఇందులో. అంటే మరీ ఆరెంజ్ ఏం కాదు, లైట్ ఆరెంజ్ అన్నమాట. కొంచెం వేసుకుంటున్నాను. ఇందులో కూడా మనం పప్పాయ ముక్కలు వేసేసుకోవాలి. ఇది కూడా వెడల్పు అనుకొని సన్న మంట మీద మూత పెట్టేసుకోవాలి.
ఇలా మనకు సన్న మంట మీద ఒక 10 నిమిషాలు ఉడికేవనుకోండి మనకు రెడీ అయిపోయినట్టే. ఇదిగో నేను మూత పెట్టేసుకుంటున్నాను. చూద్దాం, ఆ రెడ్ కలర్ పెట్టాం కదా, నీకు చూపిస్తాను. ఇదిగోండి ఈ విధంగా సన్న మంట మీద ఉడకనివ్వాలి. మన కలర్ కూడా పట్టేస్తుంది చూడండి. ఇప్పుడు ఈ వాటర్ అనేది మొత్తం ఉడికిపోయేదాకా మనం ఇలా ఉడకబెట్టేసుకోవాలి. అప్పుడు మనకు టూటీ ఫ్రూటీ అనేది చాలా మంచిగా వస్తుంది. చూడండి ఇప్పుడు ఈ వాటర్ అంతా అయిపోవాలి. సన్న మంట మీద పెట్టేసి వదిలేస్తాను. ఒక 10 మినిట్స్ అయితే సరిపోతుంది. చూద్దాము మన టూటీ ఫ్రూటీ ఎక్కడి వరకు వచ్చిందో. చూడండి ఆల్మోస్ట్ మనకు ఉడికిపోయినాయి, దగ్గర అయిపోయినాయి. ఇదిగోండి ఇంకో గిన్నెలో పెట్టాను కదా, అవి కూడా చూపిస్తాను. చూడండి ఆల్మోస్ట్ ఇవి కూడా రెడీ అయిపోయినాయి. ఇప్పుడు దించేసుకుందాము. చూడండి దించేసుకున్నాం కదా. ఇప్పుడు నేను వేరే గిన్నెలో కూడా ఇందులో వేసేసుకుంటాను. కొంచెం ఆరేవనుకోండి మంచిగా కుల్ల కుల్ల అవుతాయి మనకు. ఇప్పుడే దించాం కదా. ఇదిగోండి ఇంత చక్కగా ఉడికాయి చూడండి. మన కుల్ల కుల్లగా ఉన్నాయి. ఇంకొక కాచు సీసాలో కానీ నేను పెట్టుకుంటే చాలా రోజులు ఉంటాయి. ఇప్పుడు నేను ఒక గిన్నెలోకి తీసుకుంటాను ఇవి. చూడండి ఫ్రెండ్స్, మన పిల్లలు ఎంతో ఇష్టంగా తినే టూటీ ఫ్రూటీ అనేది రెడీ అయిపోయింది. మీకు వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా సిరివెన్నెల ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్, మరి మంచి వీడియోతో మేము ముందుంటా.